혹시 자려고 누우면 기침이 더 심해지나요? 밤에는 염증 반응이 활발해지고 누운 자세 때문에 기침이 더 잘 유발됩니다. 그런데 초콜릿 속 성분이 기침 완화에 도움을 줄 수 있습니다. 영국 연구에 따르면 코코아 속 테오브로민 성분이 기침 완화에 도움을 준다고 합니다. 카카오 함량이 70에서 85%인 다크 초콜릿 1회 섭취량의 테오브로민이 약 230mg 들어있다고 합니다. 다만 8주 이상 지속되는 만성 기침 환자는 병원 진료가 필요합니다. 밤 기침, 초콜릿이 작은 힌트가 될 수 있습니다.